안녕하세요. TV.com과 행복한 시간이 되세요. 함께하는 이 순간을 응원합니다. 먼저 구독과 좋아요는 무료로 후원하는 사랑의 손가락 운동입니다. 꼭 부탁드립니다. 뭉클 김대응 시집 뭉클 일부 등불이 켜지면 갑니다. 뭉클 말이 씨가 되어 너에게로 가고 있어 영혼의 등불 잘 잤어 너에게로 다가가고픈 날 그래도 가야 할 길 길을 찾아가는 길 길을 찾는 사람들 길에서 길을 찾다 뭉클 시 김대응 시 뭉클 당신에게 보낸 한 편의 시 보았지요? 어땠어요? 지금쯤 당신은 가슴에 두고 고민을 하고 있을 테지요? 기다리고 있습니다. 당신 가슴에 뭉클거리며 피어나는 꽃이 되는 그 순간까지 그냥 마냥 기다리겠습니다. 이 계절을 지나 꽃이 피는 때가 오면 당신 가슴에 핀 시꽃 한 송이 들고 환한 웃음으로 올 그날을 기다립니다. 그대가 올 때까지 기다립니다. 말이 씨가 되어 시 김대응 내 말이 씨가 되어 당신 가슴에 쿵 떨어져 어느 날 그리움으로 피어나는 향기 되어 내 곁에 와 웃음 짓는 환한 붉은 장미였으면 정말 좋겠습니다. 좋겠습니다. 그러길 바랍니다. 내 마음에는 당신이 지나가며 한 말 깜짝 놀라 손살에 치며 농담이야. 그냥 한 소리야 했지만 내 마음엔 쿵 하고 심어져 씨가 되어 자라고 있습니다. 그 농담 속에 진심이 있었다는 걸 압니다. 너에게로 가고 있어 시 김대응 오해가 있을 수 있어 나와 너 사이의 간격 언제나
달과 별과의 거리, 해와 나와의 관계처럼 주고받는 것의 존재감이라 깨지지는 않아 좋기만 하다. 그런데 어느 날 오해가 아닌데 그걸 풀 수 있는 문을 닫아버렸어. 폭풍이 지나간 자리에 다시 찾아가면 복구하듯 그럴 수 있는데. 내가 가까이 가도 같은 굿길이 밀리는 지남철처럼 자꾸만 멀리 피하는 당신, 마음을 열어 한번 귀를 기울이면 아하 하는 기쁨으로 변할 텐데. 그래도 오늘도 나는 너에게로 가고 있어. 오늘 당신을 만나러 그 장소로 갑니다. 영혼의 등불 시 김대응. 영혼의 등불 시 김대응. 내 영혼의 등불이 켜지면 나는 길을 걸어간다. 피곤한 육신 위로 태양이 기울면 내 영혼의 등불이 희미해진다. 황혼이 지는 길을 따라 내 영혼이 잠이 들기 시작하면 새로운 나라에 나는 가 있다. 그곳에서만 볼 수 있는 꽃, 그곳에서만 만날 수 있는 행복, 자유로운 나라. 시간이 되면 내 영혼의 등불이 켜지고 나는 이 땅을 걸어간다. 태양이 떠오르듯이 나도 세상으로 나온다. 오늘은 내 영혼이 잠들지 않기를 바라며 태양이 가는 길을 따라 마음의 날갯짓을 힘있게 한다. 바람의 풍향을 맞으며 자유로운 나라 상공을 나른다. 내 영혼아, 잠잠히 하나님만 바라라. 시 잘 잤어. 어둠의 벽이 실금으로 깨어지는 희미한 새벽, 은총의 손길로 눈빛이 반짝인다. 모두 아직은 밤중, 누군가에게 말을 걸듯 나에게 말을 한다. 잘 잤어. 한 식구가 일어나면 다가가 잘 잤어. 눈 비비는 졸음이지만 응, 하루의 행복은 잘 자고 잘 깨는 것으로부터 시작된다. 오늘 행복한 하루를 기원합니다. 너에게로 다가가고픈 날. 너에게로 다가가고픈 날.
아빠가 가고픈 날. 날이 맑은 날이면 그런 대로 어디나 갈 수 있는 길이 보인다. 날이 환한 미소이듯 누구를 만나도 환한 얼굴로 웃으며 맞이한다. 그날따라 마음도 환하기만 한 걸 이대로 계속 가는 길이길 희망하지만 이날도 변할 때가 있어서 구름이 몰려오고 날이 흐려지면 길도 흐려지고 사람들의 표정도 어두워지며 갈 길을 잃은 사람들 속에 나도 끼어들어 있다. 비 오는 날 처마 밑에 비를 피하고 짹짹거리는 내가 본 그 참새처럼 그 참새가 나를 보고 있을까? 수많은 사람 속에 떠오르는 사람 저 멀리 수평선의 희미한 점처럼 보일 듯 떠오를 듯 생각 속에 맴돌다 사라지는 그리움의 하얀 연기 향수. 이렇게 비가 오는 날이면 잊힌 그리움을 불러오는 너. 너는 어디에 있는 걸까? 환한 날에는 잊히고 비 오는 날에는 생각나는 그리운 너. 오늘도 비가 온다. 비가 와요. 그리움을 타고 내리는 하늘의 향수. 다가갈수록 더 멀어지는 아득한 안개비. 너에게 다가가고픈 날, 그날은 그날의 추억 속에만 있길 기도하노라. 그래도 가야 할 길. 그래도 가야 할 길. 시 김대응. 그래도 가야 할 길. 시 김대응. 그 길을 지나간 사람이 없다 한다. 그 길은 유일한 길이라. 가긴 가야 하는데 길은 있지만 지나가지 못하는 길. 거긴 프로크루스 테스의 침대가 있어. 많은 이들의 무덤이 되었지만 그렇다고 뒤로 가고 그렇다고 그 앞에 멈출 수 없는 법. 길을 막아선 장벽 같은 그런 유들. 테세우스의 처형이 임할 때까지 기다림은 흐르는 강물처럼 되니까 하늘에서 준 지혜를 얻어 그 길로 가더라도 그 길 위에 길을 걸어가면 열리는 길이 있어 지나온 줄도 모르게 여유롭게 길을 간 행복한 사람을 본 적이 있다고 한다. 불가능의 길에도 길은 있어. 해답은 전폭적인 신뢰의 기도.
길을 찾아가는 길. 길을 찾아가는 길. 시 김대응. 길을 찾아가는 길. 시 김대응. 길을 가면서 길을 찾는다. 앉으면 길이 보이지 않는다. 일어서면 저 멀리까지 보인다. 아득히도 보이지만 다리는 아프다. 여기서 편해지자고 쉬고 있으면 언제 저기까지 갈 수 있을까? 하루를 쉬면 저기 보이는 것은 더 멀어지고 또 하루를 미적이면 까마득이 보이지 않는다. 아프다, 아파도 가야 할 길은 가야 한다. 그곳에 이르러야 행복한 쉼을 얻을 수 있다. 가야 하는 길에 바람이 분다. 흙먼지 날리고 눈을 못 뜨게 하여도 감고 가다 보면 맑은 하늘이 보이리라. 길을 가면서 길을 찾는다. 길이 길 위에 있기에. 오늘도 우리는 길을 가야 한다. 가면서 길을 찾아야 한다. 길을 찾는 사람들. 길을 찾는 사람들. 시 김대응. 길 잃은 사람들은 어디서 길을 찾을 수 있을까? 길 잃은 사람들이 제 길로 돌아올 수 있도록 어떻게 할 수 있을까? 길 잃어버린 사람들은 누구를 말하는 것일까? 여기저기 길 잃은 수많은 그런 사람들이 있다고 하는데 정작 주변에 보이지 않는 까닭은 아픈 마음 드러내지 않고 숨은 속사람 꽁꽁 메고 있음이라. 비밀리에 조사하는 응답지에만 익명으로 존재하는 아픈 사람들. 겉으론 평온한 척, 속에서는 뼈 아픔. 언제까지 견디려는지 나약함 보이긴 죽기보다 싫어. 불쌍하다고 애도하는 그 지점에 도착하지 않도록 마음 깊은 동굴 환하게 비칠 햇살에 기도를 드리리라. 누군가 당신을 위하여 기도하고 있습니다. 길에서 길을 찾다. 길에서 길을 찾다. 시 김대응. 길은 언제나 길로 그 길은 있는데 왜 길이 보이지 않을까? 보이는 길은 집을 나서면
여기저기 길투성이지만 어느 길로 가야 할지 답답함이 가슴에 머무는 것은 무슨 이유일까? 길을 따라가면 아무 길이나 가면 길은 다 통하는데 아무 길로도 갈 수 없는 심정의 침잠. 오고 가는 사람들, 지나가는 자동차들, 스쳐 지나가는 바람소리, 태양의 긴 치맛자락 같은 그림자, 길 위에서 길을 못 가는 나그네, 목이 길어 더욱 타는 목마른 기린같이 저 먼 곳으로 그리워 그리운 시선의 화살을 쏘아 보내노라. 수많은 길이 있어도 한 길을 가야 한다. 일부 끝.